發冷，乜發冷熱啊！天時啊，這啊，這天時乜恁樣啊。13啊，13月。你講。當恁樣出个，𠊎Facebook，當出名啊，無komentar啊。跟蘇明小姐，楊麗清，我們親。Lagi santai。無komentar咯，kawan。你去tes lagi，去tes lagi ya sa，史丹峰。你去tes lagi。啊，等下先來報社醫生啊。佢komentar無咯啊。你無吼？乜毋曉。你啊，Facebook个小live係這樣啊。小live个咧，佢都啊，佢也有咧，到用咧，komentar無muncul嘛，佢做無？王子弟呢？王子係tes lagi弟呢？看有曉出哦。你使有寫嘛，到你還係讀毋到書啊，kawan，無讀到麼个書啊。你係翻去都報社醫生。翻reply啊，佢reply，reply。啊，乜毋曉。啊，現來啊，你正有落啊，拜託你莫食酒啊，有兩有啊。拜託按个目了，毋會豬頭皮enak哦，enak啦，bukan。因為人家enak，sekali走會搭enak啦。Sekali走會了，sekali安弄擺个了。Enak，你食哪邊咯？你走你會曉，你也家己搬家己弄落去哇。毋會，大聲个毋會个無，biasa。史達峰。喂喂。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 剛會做有鬼哦？會做有鬼無？還會做有欸。會做會整鬼啊？整幾日無整無有啊？你還會出來，還會尋鬼咧？𠊎分你一juta，sponsor佢了一juta。係無？萬分之一啊。啊，實際下來還會尋鬼，佢講个聽，𠊎分你一juta。 哎呀？係嘛？佢想心貴啊？ 係嘛，因為行每里程，𠊎分佢一有打哇。真實个，無搞笑哦。 我講所以 你講佢聽樣，老擺到喊你行每心貴，分佢一有打。特別講佢聽哦，分佢知哦，莫偷偷來哦，假偷偷來係剁剁切哦。該老伯講佢買，你偷來做來切一粒，達到愛兩粒三粒，兩日个名聲就有了，正無應該恁樣講佢啊。一肥掉佢咧，肥係嘛？呀嘛，好咧切開咧，單儕食飯從人頭來，佢請啊，自己食飯嘛，朝晨嘛。佢粒等請啊，自己食飯，帶啊，沙雞公好誒。單儕，你可能啊，自己親戚話風。有啲佢請啊，自己，總啊，自己辦个飯類咧，話沙雞公好誒。你係你屋攏，你係你屋裡肚咯，懂未啦？家裡做出來，類甲裡頭个頭來類啊，像你啊，屋裡肚樣，佢嚇死你啊！樣樣分人啦，樣樣分人啦，熟，𠊎講，𠊎會記人問佢啊。 哎，麼个樣子去搞嘢哦，很本來無買个呀，佢都無有啊。 你咪去間到。 很本啊。 很本，很本去噶。 係哇，佢都無有啊，麼个去啊，頭去噶，麼个時候去噶。 無，去噶，這個金錢去噶袂樣咯。 毋係，這個來做，這個頭前頭啊，這個沒有，這個無談身價了，無人按得嘛。你放老家，佢都變成說錢錢嘛。錢， 無。你別去，別去，別去，這樣你都用做。 無，不然你不然去啊，恁樣个人不就被你跑兩條人不無。 你無攞到，你買到个老貨又囤起， 啊，不又囤起，有沒有囤？ 無，囤有去咩？ 啊，該你下，你啊，今年這回事啊，這場啊，我不就說說就是我。你老，現在身價錢都沒有人按得。哎，你老價錢都人少，只能搞啊，這個錢呢。 對毋到啊？ 對啊，對毋到咯。這係搞，也哦。 你話係講你想講？ 這樣嘛，就樣嘛，你呢？ Cuma kan presiden無變保持。 該樣辦，樣辦你啊，喂，樣辦你講。 該係係係，cuma kan講出來，會kan毋係presiden講，會。Presiden kan無講麼事。 哎。 你講你个會，你selalu搞FA Pro个，你會真好啊，哎呀。該presiden吂開嘴講啊，你都搞FA Pro，你都該posting了，你知啊？你咪對你等懶尸人前頭。當面你無也無食个講好啊好啊，會啊。你寶寶用車啦，你先用先。 你澄清啊，你該幾位鬧啊？鬧？ 該幾位都鬧。毋會，毋會，gara-gara該幾位爭錢，攞錢無出啊。Tapi有做啦。哦，幾多樣無拿有啦。過錢啦，樣講啦，比過年過錢啦，比過年樣啦，評論過年58%樣个嘛。Karena叫啥，鬧咧有樣無有，你吧，jadi叫啥毋敢出咯。 有，你樣sama sekali無有是無樣啊，該係，該有八成係个，你樣sama sekali無有，會無可能。 哎，無，該人屋企啊，也用个正眼老師啊，該社會上、世界上，無有好入，無个所入啊，有用核無？亂七無？該係啊，喂啊，該你等人時間selalu了，dalam kesempitan mencari kesempatan个了，甚至打劫个，相信人會用你咪知啊，該切會了你咪知。啊，你聽恁樣消息咧，佢甚至打劫了，人時間佢毋會做事啊，佢會保你相信哦。你想係無啦？ 你有sama sekali無辦法，有因為無可能，你講去該，我得 係啊，喂。該毋係講麼个啊，鬧間gas就好啊，間gas這吂COVID鬧到今晡日啊，selalu講gas bisa langka，無gas就世界敗个，這到今晡日還有啦。啊，你聽該騙出費用，該出費用鬧，該出費臨時工會做事啊，甚至打劫啊。 其實佢做人哦，你若這佢做人，佢怕後面做，後面做鬼事咪嘢咯，因為佢做人鬼啊。 落後尾就打。 有，看到，看到，還講个看啊。 哇，特別个，愛講个知哦，特別講个聽哦。 有的。 好。分流哩哩，毋知合見到，super。Kawan啊，佢都識講啊，騙出費，聽下講啊，偷gas費啊。合佢開牙block，接𠊎上，dalam一隻時了，無等𠊎客，無block佢，𠊎兩個分佢500千啊。該出費啊，出費啊。呀，咩幾百樣好誒，單儕食飯都同人討鐳，你討該討啊。啊，請啊，自己食飯，你別屌你啊，騙出費。呀，該人家講，你討該討，討个食个東西，你請啊，自己找食找生。𠊎幾萬二啊，該來小嘴，小嘴𠊎幾萬二啊。你食个飯，該自己養也想啊，好得佢曉養氣啊，佢嚇過頭嚇到啊。又該貨幣點樣講過，又今日个直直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 樣啊！你去偷來養起來啊！無叫叫佢突幾萬个飯鐳了啊，養基本个上係啥，吂得養啊，該偷个阿婆該貴个，該貴个。𠊎娘佢講，娘了，你請你敢食來講，哼，你達到食哩奧利肚啊，到買个講啊，該鐳你該毋係做鐳鐳个講啊，該鐳都你討該討个鐳啊，今日講該理財理理財理个大牙買啦。今日講該理財理个老婆个老婆个啦，該大牙買啦，該大牙買，該大牙買啊。啊，因為基本佢實用个請你个講啊，該你沙里奧利多，人家樣本人兩個表情來小眾个袂基本轉去哦，paling 5萬盾，樣係把食3萬零盾个飯樣，𠊎小眾基本佢樣5萬盾，你想還有啊，用廿年飯个時候。古書品阿蘭王，阿南庄。你會無komentar咯啦？𠊎無過有些毋強咧吼，𠊎無些過有啊吼。無過有咧，要緊弄咩，要死頭樣咧。𠊎咧無些過有个無啊，kawan咧，無過有毋強啊。無過有咧，要个侵犯个人樣啊。Tanpa takdir homo makan no. Octaviani, tampalak, tampalak traktir ho makan mona bang。恁樣講啦，自家請人食了，請人食了，屬於係要行鎖匙了，你知啊？Tapi自家行鎖匙了好啊，毋好當下痛苦个來行鎖匙了，了，該無用，該行毋到，該加苦就有啊。該都加苦啊，該毋係加好啊，加苦啊。Apalagi請啊，咪𠊎个費用錢，啊，不个費。你討个討，你討个錢，應該會有一頓啊。該加苦有呐。Daging ulat食手吂手咯，來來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 來。少手哦。一骨還無看啊。這个公Q，乜malam kawan malam，YGKUNG个做麼名？用麼个公Q atau YG公Q？你愛做恁樣也公寫salah名咯，那kawan。會寫到麼个？YG公，YG公个來中Q啊，中Q，中Q，公Q。雲峰。Aurelia，恁多你个akun-akun咧，毋識入komentar咧吼。南庄自己管理个人啊。係做喏，喏，吼。那下去了，差不多下去了。就睇朋友那，我就啊。該還蠻有咧，該也有人行本房間落去啊。來來來來來。別結會，別結會，你看佢啦，來來來來來。該了將本行萬隻該你那裡正轉呀。你咧好笑好叫，到今晡日生意毋會做啊！你𠊎講你到你攏袂使啦，還來罵𠊎，還來罵𠊎哦！啊，像𠊎這班人咧，正轉正人都還無鐳人咧，啊，做來食做來用。啊，像你咧好笑好叫，你咧壓迫甲飛个咧，好笑好叫，40零歲毋會做事。像你咧人都還無到鐳人啊咧，你个人還無到鐳人，甲老土人討鐳咧。係同𠊎討鐳咧，𠊎屙兜屎分你食，𠊎屎毋會分你食啊！ 你大頭家怕人 啊，你看啦，啊， 佛肚那做啦。 啊，佛肚那做啦，那該樣上100千隻，還正轉呀。你咧好笑好叫，毋會做事，樣就你𠊎講了，不還講哦，明喊不一個例子个，你無照鏡係咪失敗？你無照鏡係咪啊？問你先啊。係𠊎像你啊，𠊎毋係講空啊，𠊎看後背有大出頭，大大出頭，長時間個樣啊。Bahan嘛，𠊎講喊不一個例子个哦。七後生八後生，手腳好好，正四生四50歲時毋會做。別啲人咧道理人咧，無同人討論正強，事毋會做，你討該討，你知呢？係𠊎毋會做事咧，𠊎毋會同人討論啊！你知𠊎道理人啊，但𠊎毋會做事咧，𠊎毋會同人討論啊。敢若𠊎同人討論咪笑，𠊎好笑好叫，歲數年輕，𠊎毋會做事，別啲𠊎累到了啊，𠊎毋會同人討論啊。你咧，你討該討，你還沒幾百啊？ 養馬放白雲 啊！啊，你看到啦，啊。我無講弄樣咩？煩你咧，你出麼煩你咧？毋知，𠊎講了，我用分你个啥啦？你講个posting啊，叫𠊎喊不个來解決啊？有四百个咧講，我講个幾多句吧？𠊎用分你幾多句，想想有樣个，你用个嘴點接腦屎上就好啊，嘴𠊎个腦屎上就好啊，啊，歲數還後生，四50歲，手腳還好，毋會做事，該係最多鐳人無？該最多鐳人咯，kan？kalau佢同自家討論，自家識朋友時間面了，該阮袂使啦。你啊，鐳到講个了啊，敢若你好手好腳，歲數還後生，毋會做事。佢同自家討論，現在罵佢袂使啦無？係罵啥？𠊎會手啊。哦，打煩你，無幾嘛，按佢家己當，咩事講？𠊎講了，尾來用佢posting𠊎，想𠊎買。Ini cukeu lo pai to, penipu lo pai to, menghambat rezeki orang啊！你講个電子威嘛？愛食食買，食食就頭皮啊佢啊！哎，你講就愛講，我講我講，殺豬頭皮啊，大咧！全部也都殺生肉，你不也殺豬頭皮？啊，你个煩惱咧，大咧一年到後咧，𠊎只有算50六個鐳咧，每日用食幾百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 ，𠊎知咯。一年咧，一日毋會食幾多鐳啊？酒啊、白酒啊、菜啊，這這這加加， ，anggap佢200千就好啊。一年咧，分百條食啊，你間pondok啊。會做七頭客，會做七頭客死哦，會笑，係嘛，老闆？老闆，你無樣樣會笑啊？馬賽分佢，今日條馬一賽，該啥空頭，該小李經斷手了啊！Apa? Turun aja. Ini dari mana? Oh iya, pakai dorong deh yang kita. Kuat, tak kuat, mama tak kuat. Tak kuat ni dah. Ni pagi minta uang, malam minta uang. Oh, makasih ya. 好啊，現在細兩個出來了，啊，當不頭了啊。啊，暗轉頭啊。Orang seperti itu 10.000 aja jangan dikasih, boy, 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 tauki, mau selesai. Kasih, orang seperti itu 10.000 aja jangan dikasih. Boy, boy, tauki, boy, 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 tauki, mau selesai, orang yang 係有樣，真正有樣。啊，過來很久前到啊，kawan來講了，南毋一樣了，kawan了，你聽真真了，你聽真真，𠊎哩句話有樣無樣？南毋一樣啊了，南毋一樣，會janda dan sebagainya kita了。係佢會做一隻番婆人啊了，janda嘛，阿妹歇到，阿妹歇到了無masalah。你記得記得啦。會男子人係愛你了，啊，你轉到這李彩麗个，這李彩麗𠊎姑，這李彩麗係𠊎姑姑啊，係𠊎姑啊，該啥？李彩麗係𠊎姑啊，啊，像你𠊎李彩麗姑姑小學个轉到啊。佢會janda嘛在香港，tapi該个陳雲輝啊。Tapi係該男子人啊咧，搞到佢真實愛自家咧。佢毋愛自家个女啊。記得記得咧，自家做隻一隻janda嘛咧，會恁樣恁樣，自家个子驚是無人掉咧，記得記得啊。自家會，你隻男子人愛到自家咧，佢真正愛自家人咧，佢毋愛自家个女啊。所以有咧，佢忒少做事。合作自家个家庭，來搣好來，bangun一隻家庭，sama-sama去傳來，bangun自家个家庭啊。Kalau佢愛到自家事，佢毋會做，徹底愛你个女女女女，哦，該佢毋愛你，kawan，該佢毋愛你啊。佢愛你个女啊。啊，該下你个女走了，啊，你都知，你都試一到啊，有樣甲無樣啊，𠊎講你个話，你可以用个紙包起來，kawan。該那麼咧，𠊎看恁多了，𠊎看恁多了。你點點你毋使。Sugianto阿生，你看講咧，會有樣無樣，kawan，你可以用紙包起來。男毋有个一樣，你會做男子人，啊，會有番婆人janda愛到你。佢細佬講，女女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 ，佢毋會𢯭手去做事，毋會𢯭手打工，bangun一隻家庭咧，該佢毋愛你人，佢愛若女啊。所以像阮个貨誒，𠊎哩儕朋友个咧，問𠊎嘎達嘎達，𠊎講出這个話，盡多人敢講𠊎sindir佢無？Padahal𠊎毋係sindir佢無？Padahal𠊎講這个話樣般salah。Jangan bangga jadi simpanan suami orang啊。這个係莫bangga，你做一隻人咧莫恁bangga，apalagi你咧，人家个老公simpanan，人家个simpanan suami orang个意思咧，意思講到，你啊呀，分人家个老公養，分人家个老公做人家个simpanan啊。樣般講到，佢老婆啊呀騙你啊，佢老婆啊呀佢敢騙啊，apalagi你啊。該樣般會salah，你分人罵話，𠊎做个講到尾係分人罵話，kawan。𠊎係jangan bangga jadi simpanan suami orang啊。Istrinya aja dibohongi, apalagi kamu simpanannya yang mana。有定人罵。啊，cuma講你愛个nyata kawan，你看可以來猜，猜這个理，𠊎講你个會對佮毋對啊，有影佮無影啊。係無啦，像你阿姆松真好啊！𠊎阿姆松janda嘛，𠊎會janda古啊，𠊎愛到佢，tapi𠊎毋會做事，selalu愛佢鐳，下搭佢將𠊎，該佢乜愛你个人無？該佢愛你个鐳啊，敢你將啊？你知啊？該佢个面皮臉噴了啊！係男子人愛你咧，佢毋可能selalu愛你个鐳啊！Malahan咧，佢還去做事，sama-sama來做事來打工起來，bangun一隻家庭啊，該就真正合愛你。𠊎會曉講出這擺咧，kawan咧，𠊎看恁多terjadi啊，仰生事啊！𠊎看恁多terjadi啊，一得一得啊！Apalagi你啊，佢講落去，佢有老婆，你janda嘛，tapi你嫁落去，嫁落你隻男子人，tapi你隻男子人有老婆咧，你隻男子人有老婆，tapi你嫁落去，佢老婆還無生事，還無罵佢老公，還無posting你，拉割啊，你愛小心啊！你聽真真愛小心啊！你種人啊咧！𠊎也看恁多了，𠊎个面前也看恁多了啊！Ujungnya，嘿，靠你个鐳，使你个鐳，係你个感情分佢靠到，分佢講到，啊，你个鐳被戳戳戳戳戳分佢哦。Ujungnya个鐳佢掉一到了，掉夠了，佢就走啊。係佢曉，係講佢曉佮你seumur hidup啊咧，𠊎个嘴咧可以剁出掉三五了啊！哎，𠊎嘴是比較哦。你𠊎个看清到了，kawan。你隻男子人有家庭，tapi做隻janda嘛。你嫁到你隻男子人有老婆人來，tapi佢个老婆咧還無生事啊，還恁好對你兜儕，該你愛小心啊！你啊，一有打隻，這會一隻正曉有恁樣terjadi，真正曉akur咧，曉愛你个人咧，一有打隻哦，係毋係10隻，一有打隻哦。Tapi照𠊎看咧，10隻有11隻恁樣形咯。Selalu咧，佢免你个鐳啊。Tapi𠊎看咧恁多，𠊎家己講哩也恁多，話哩也恁多，ujungnya，這terjadi。啊，該講哩係有影个拜託啊，tapi拜託terjadi哩有麼用事？鐳也已經被使忒了，啊，jadi也仰般人哩哈？人無改變。你係講欲講喊你兜儕莫佮人啊，kawan，啊，cuma𠊎咧，𠊎講出這个話咧，karena terjadi𠊎看過个啊，𠊎正曉講出來啊，你了。係講𠊎posisi个kawan咧，𠊎應該思想愛像𠊎頭先講出來个話咧，𠊎可以做白嘢咯，𠊎毋可以上金啊，係𠊎愛仰做啊？哎，咩，𠊎想，係𠊎真正愛靠這香港買个鐳咧，𠊎可以做白嘢咯啊！𠊎意思講口話，口話。啊？你係𠊎口話，𠊎用做个啦，你知啊？啊，做麼个還毋會還把佢毋好？ 上金个就白到。這上金个咧，這無上金个，有幾个故事。哎，有幾个故事。 有咩？ 上金个有。大眾富貴，貴天拿，毋當當班就三千呢。這種故事啊。 有咩？你一照鏡，你買到你做曉講个。超生合。 𠊎知道啊，安樂。 買，做做超生啊，他買，做超買兩十個200，現在買是到無看無好。該是到800不好了呀。啊，小妹啊，啊，有三個都是有頭个，有講話个。 講話又用出來，打比方頭先啊。 沒有，攏總八個買了哦。 哎，各位，你看了故事啊，大概 有的啦，啊。無買相機咩？ 係嘛？一個頭2點多才相機咩？恁康个故事，一隻人兩個講。 該係故事个年代喂。 這係個故事啊，年代年代， 唔知啊，年代年代， 變成故事了。 我擺了2年了啦。 這故事，這個名了，這個名了，殺蟲歸天下，唔當長官你產品，該殺蟲了，從你前三個月吼，佢去最高个人了啊。 做麼个煞時看到佢啦啥？ 該忙你个故事，該忙這個啦， 啊，你東西係點樣講咧？ 簡單，簡單都去對跳，講對跳，這個算去對跳咯。一年到暗了，佢毋係食飽飯啊。上次飽飯，飽飯，飽飯食飽。 哎呀，我說，故事係到了，你這個評論咩咧？你個故事你按到了你多少？你多少咩？你多少你第二行就你多少，當然啦。你毋係講麼好啊？講趙水文，你識聽過啊？ 趙水文啊？ 識聽過啊？ 識聽過，但係呢，識聽過。 啊，佢煞時係哪儕哩哈？Yang pernah menyaksikan itu siapa？無kan？啊，𠊎講𠊎旁邊識講看，看，識聽過，但係你識看過啊？煞時係哪儕人啊？無啊？ 對。 毋係講，你先問你多少？ 你有咁樣咩講故事啊？ 按照你个故事咧，往擺往擺咧，特別你多少你啲啊？ 你幾位坐入來？ 啊，你還可以教啊？ 个kamera，是是。 好啊。 你小你呢，買擺有應該來接。 哎呀，拜啦。拜。我也拜到你嘛，我也拜到啊。 無條，所以當時5萬噸愛割兩項無了，你無帶成樣多啊？買到1萬2萬个十個，你還沒講你个退你？ 有講古語啊？ 哎呀，有講个古語，他無睡目。 你到底應該要種好个啦，呀。呀，到底還會多種好啊？呀，到底啊。拜託，拜託，出去哦，拜託，好，拜託。 哦，但差不多當8000度200，差不多有買6度啦，係無先買2度啦，你萬度你買多多，還當出牌了喲。Besok you minum air kemangi.咩kemangi seledri. Besok siap-siap di rumah. 會熟嘛，𠊎 makan咯，kawan。𠊎咪講啊，會熟咧，未多年了，7年了，7年左右了啊。你無有買大雞排，沒食兩年。你以為恁會咧，恁會講啊，講了有買。你輸𠊎個禮拜多過真久啦，不啦，每日朋友跟你坐了講過啦。你看親戚會甲啥講講講，當當甲甲合白講話啊。你還吂找你嫂了啦，啊，你坐得了了啊，啊。啊，做人樣不好有頭，有意思，你知哦。朋友較多，一定愛个人無得人惱。就一片出灰，一頭甲灰吧，頭阿婆甲，100%啊，朋友有喏，阿婆甲不一頭啊，人家幾百面啊，好你啦。啦，100%啊，朋友有喏，阿婆甲了不一頭啊啦，個人愛買下，跟他買，你有熱了吧？你有幾個熱了，你做車啊，頭家啊，定得感到CCTV，頭阿婆甲兩輪。陳雲輝啊。今係講你萬單个老妹嫁到𠊎，講老婆真賤呀，你話𠊎眼光毋好買。好無處理啊，點機會？處理啊，看這個人樣般人个人啊。你話腳擺擺眼光毋好買。哎，毋講灰啊，毋講空啊，該啥阿婆甲灰，你這當啊老婆个腳擺毋當毋到个人啊。一隻師傅都還敢面張啊你啊！這一隻師傅啊，你都還敢你个兄弟，還你个姊妹做，也愛張啊，你講講大話，還去罵若老妹，還把罵若老妹屌若咩？若个人有用。若个人你地府會一騙出會有用，你樣人若老妹，一隻你罵佢屌若咩啊？呀，係你阿哥啊咧，真正个咧，你係你阿哥樣个咧，這就係食嘛無打到啊！你咯，係𠊎做你咧，𠊎完全虧𠊎爸啊，虧𠊎姆，虧𠊎老妹，感謝佢多多啊！咁那麼咧，佢還曉將若个細貨啊！你也滿出來咧，也滿到你殺佢到若个老妹，若个阿姆啊！你還感謝佢虧佢啊？到啊，做你爸還罵若老妹屌若咩樣个咧，嘎嘎。真正打人無啥啦咧，像你咧咧跳甲飛甲跳阿婆甲飛，真正啊，無騙你食順食嘛無打到啊！算你老妹咧，還係吹過你咯咧，你个人無用，tapi佢曉面對你个細貨，你个阿卵啊！陳仁輝，𠊎爸咯陳仁輝，佢咯陳仁輝啊，你个咩幾擺我還過一樣合到啊！𠊎了解字母咩咁樣啊，擺唔了啦，哎，我哋今日咧，哎，加時間，我哋咁樣博士，唔敢嚟講啊，你都打轉陳仁輝，陳仁輝，同𠊎無數𠊎對手，𠊎爸咯陳仁輝啊，𠊎幾擺。你有麼个會曉講，會曉，會曉啊？咧，係你个細貨咧，一隻你咧一，啥？有無看啊？有無啊？𠊎講下佢對，佢煞來基本你看呢？佢基本你。咧，一隻細貨啊，一隻人無本事養，無本事渡啊。咧，你還講大話Facebook度啊？無還請啊，自己食飯啊，佢請啊，自己食飯啊，我想做啥來？你別屌，佢請啊，自己食飯啊，可能袂使啊。鐳都還討來來鐳啊！佢都喊理財哩，拉發你，拉發你，拉發你啊！你咧理財哩咧，你拍木人啊！對啊，你咧驚死一隻老雞擺無人屌啊！你咧這麼驚死一隻老雞擺無人屌，先有人知咯。這个故事个教完了，驚死一隻老雞擺無人屌，先有啊！社會上來災難是人練到啊！佢會時時愛佮騙出會啊！你會屌一隻細貨，我不是叫人去愛啊！係無啦？對錯啊，你這裡哥哥啦，𠊎明白你做麼个講聲你聽啊，鐳你个鐳，講老擺東西，屌你姊妹，屌你嘴啊，你个鐳，明个鐳啊，做麼个評論咧？啊，屌你姊妹，屌你嘴啊！你个鐳，明个鐳，做麼个評論講出這个話啊？你係社會上無人係麼樣形啊？你佮騙出會，你全部老擺到做事者，老闆个生意阿姑啊！對啊，老擺到毋需要你个鐳，𠊎會養你啊！你直接拍木人呢？像你理財你哥哥咧，𠊎乜講你啊，理財你哥哥，你聽真真咧，你聽真真啊！自家个爺哀啊咧，會無一隻大明星啊咧，記得記得啊，自家个爺哀無一隻大明星。Tapi自家做一隻倈仔啊，到妹仔咧，先berbuat sesuatu，做一樣生事咧，愛angkat自家个爺哀，自家个姊妹个名聲紅啊，毋好malahan。你做出來生事，又permalukan你个爺哀个名聲，你个姊妹个名聲。該幾多無意思。Tadi besok hampir puasa kalau tidak ada Aceh kirim 50. Kita jangan cicit sana, Papa. Masya Allah, iya, makin bantu oke. 還講你請你个親戚食飯，還辦專業，敢若毋係講分你請。係你做事做來个，你毋怕請啊親戚。你這都你討該討，你騙該騙，辦做出。該𠊎下來鐳啊，你係毋分𠊎親戚食，你該𠊎下來鐳啊，𠊎親戚嘛有講你想了啊。佢正寄分𠊎啊。做麼食姊妹牙就甲佢偷正去了啊？𠊎無理下開啊，看落錢，你偷阿婆甲灰啊，100%就拿个啊，婆甲你偷啊，你背面落去。陳達峰啊，講了會salah無？陳達峰啊，講啊，講成啊，咕咕哩，切哩，聽會salah無？你哩切哩咧，你个兄弟姊妹咧，𠊎食草啊！𠊎食草啊！你親戚打殺咧，𠊎食草啊！望把送啊，累，𠊎一隻又隻老人咧，干你啊啥？你也顧啊，𠊎食啊！啊，cuma自家masa lalu, biarlah yang berlalu. Iya. Cuma你𠊎自家，毋係講自家你，講聲你聽。啊，講聲你聽有个。𠊎係你人咧，你會去到台灣，去到香港，佢都無原因。Kenapa望把你个爺哀苦啊？你个爺哀个生活苦啊？你會曉得買到去香港交老公，無打愛情，langsung去講結婚，佢都為了到買。這為了到自家个爺哀苦啊，了。自家曉去到香港交老公，無交到有鐳个倈仔，曉顧著自家个爺哀兄弟姊妹啊。Tapi你咧，去到香港賺有多少鐳，你用了切灰吧，偷家。啊，你幾多無意思啊？你只要係無想望把人去香港台灣，係為了爺哀苦啊，生活無啊，隻隻去啊，有啊。𠊎做事都還知啊，買賺人得幾多條，賺幾多條，佢還知，為了到你个鐳啊。Kenapa交到有啥香港、台灣个老公，也賺到曉有鐳。啊。𠊎係咧，去了溫室咧，係為了到爺哀苦了，無交到老公曉有鐳，顧著爺哀。Tapi𠊎看到恁多咧，毋係顧著爺哀，毋係講兄弟姊妹啊。Walaupun你个兄弟姊妹苦，無交，搞出搞樣，佢都自家个親兄弟啊。自家个鐳搭錯分佢咯，顧著分爺哀咯，會分落去分啊咧，佢都自家个爺哀。無人保。𠊎生多了。看佢咧咧咧咧咧咧，用該往用往百千隻人推薦分𠊎啊，結果看人這，𠊎係欲捧大佢，哦，佢捧𠊎啊，對啊，係𠊎捧大佢，同𠊎推分佢哇，像你佢係捧𠊎啊嘛。這做人就係恁樣了。Makanya咧，kawan咧，𠊎毋會考，毋會講考到香港、台灣啊，這類似樣原因了。有sebagian愛𠊎，愛sokong𠊎咧，tapi𠊎罵佢啊。你个鐳，你寄轉分你个兄弟姊妹啊，atau你个爺哀，佢都你个親爺哀，你个親兄弟啊。你會分到老擺到咧，老擺到尾啊，阿啥？恁樣你看𠊎 Facebook肚咧，講笑，dan sebagainya，你就恁有頭樣人啊。𠊎無harap kawan，放天个kawan，𠊎有手有腳啊，來來來，𠊎爸𠊎姆傳有，𠊎有手有腳啊。𠊎曉做，放天來，你莫驚𠊎餓死，像𠊎上人濟了，了，𠊎妹濟了啊，驚死𠊎無鐳好用啊。Kawan，𠊎上人濟了，台灣驚死𠊎無鐳好用啊，問問題啦。自家罵佢濟，毋怕佢鐳寄轉分你个姊妹先。呀，叫你點點曉啊，你無打理你曉啊。呀，人寄轉分阿姐先，阿姐苦到，又像小小个病毒病，寄轉分佢，𠊎一放天來，𠊎有鐳好用，𠊎上人濟驚死𠊎無鐳好用啊。這啥係sorry行無咧？哎呀，sorry行，袂上講上粒都sorry行。呀，恁樣都有種kawan，記得，walaupun你个兄弟搞咗搞了，毋好看衰佢。Saya mau bicara. Ramai Sonia. 你仰般喊小木嗎？ 𠊎吂小木。𠊎biasa，朋友家裡坐等兩個半落咧啊，看片咧，看片。 你寄1000，毋係寄10000盾分天察會買Indomie曉？ 哦，本日，寄你啊，寄你哇。 哎呀，我來寄了，無法寄啊，恁細人還係哇。 毋會，100盾佢寄毋出。但係𠊎愛幾百啦，佢後面同𠊎个鐳寄10000盾，佢寄到啦。 毋係，𠊎爸爸有个，毋係，𠊎爸爸有，聽𠊎个聲。 啊，該幾百盾分佢啊，買Indomie該10000盾寄，分佢寄毋到啊。𠊎鐳恁過食啊，送你行，你話𠊎鐳加零加零个買。 哎呀，你爸爸做鐳很難食个。 你識講？ 哎，叫無上日都跟你講過个，老弟。 愛食𠊎个鐳咧，做你行，自己愛食𠊎个鐳咧。𠊎个兄弟姊妹，𠊎个爺，𠊎个好个朋友，人食到𠊎个鐳啊。像你聽个廢話，阿婆該食到𠊎鐳，apalagi送你行，哎，一等。 哎，乜𠊎食毋到你鐳。 食毋到，用想辦法都係有。敢若第一你明啊，拿手送你行，五條，五條，五條，兩三個。 乜你點了無啊？你點了無啊？ 啊？ 啊？ 看毋到你，送你行。 我看毋到，哎喲。 Ini kalau係cari sensasi，乜cari sensasi，毋會，送你行拿手毋識个人。Makanya𠊎前日講你个送你行間，自家人好辛苦先啊，kita啦咧。你下个zaman咧，semua pingin cari tenar，tapi kita啦，你風聲都愛曉來利用啊，愛做事啊，愛尋鐳賺鐳啊。你有係無？你送你行叫風聲無聲？ 結果𠊎啊，結果𠊎做事，𠊎做事。 該咩無家做來做去啊，做下去。 乜𠊎想係像𠊎天察會頭啊，無家做到老闆到。 你好頭無來个行為哦。 乜𠊎做。乜也不頭了，該家己啊，該公司上𠊎小朋友想包樣个嘛喲，雞肉个咬到个，這個有个有。 耶，所以哎，你來自出生當然有年紀哦，還有負責哦。 你無問佢都嘴巴啊，𠊎毋知啊。 Jadi你將个細貨無負責樣形？ 你問𠊎知吧呀，𠊎想个你問𠊎無樣無這東西，問𠊎知。 該你無樣無這東西吼，就麼意思？該𠊎問老人啊，朋友家咯。你敢有細貨， 你問𠊎知吧？該你道理叫𠊎知，自家單儕也無道理吼，無道理人𠊎知吧？ 毋係，你講咩道理？幾十年吼。做麼个朋友家，敢若𠊎个朋友細貨，𠊎借問毋會salah咯。 𠊎問你借問啊，難辦啊，幾百面。你需要啊，剛才幫到我貼出你啊。 毋係哦，毋係該下萬一錢騙出去，讓一隻細貨還敢變老妹，讓自家不拍掉哦。 我拜託你真正个人，你搞無出樣哦，你个豬狗个大幫拜。 哎，𠊎細貨咧，三四隻啊，未交過老婆啊，貨細貨貨，我負責到幾年啦，你知哦，𠊎還無跌下啦。起價了你下，起價了啊，還起到六條你一日啊。啊，該還無男子人啊，一隻男子漢咧，bertanggung jawab。啊，該都毋怕講大杯Facebook肚裡跌。嘿，自家个細貨樣都無負責，你Facebook肚裡講大杯，切，該个嘴講啊，隻隻。 老闆當然係哦，老闆當然係啊， 你毋係，你講青年會啊，上兩個你講青年會啊。 你意思就係無青年啊，你真正人家社會買對呢，啊？啊？𠊎咩？你看電話，人家騙出去，佢細貨，佢老妹吐啊，佢老妹打佢轉，你二件不佢罵掉你咩啊？佢好無先啊？ 我從嗰時也毋怕。 啊，makanya𠊎袂使啦，無啦，𠊎朋友是袂使啦，無啦。𠊎咪講啊，當時種个細貨咧，無負責，無道理啊，還Facebook肚裡講大杯，講啊，嘴講無，聽啊，樣般袂使啦。 你咪知拜你朋友，你都買你个講乜嘢上來配个咪，你嘛來个。 咩？𠊎 天龍啊，過來拍這面。 我呀咩，我也配𠊎个時候，應該都叫佢。 𠊎乜配你過來拍，𠊎係个評論，你个boy袂使人無講了boy。啊，𠊎特別來到今晡日啊，10過年啊，你去聽過老伯講，講到有用啊，社會有恁多無負責啊，食有聽話用消息無啊？ 你本來𠊎知你啊。 毋係吧？我實在去對面。 你承認該个啥嘛？一日包包包包包也無錢啊，去該邊去啊？啊？你無承認該啊？𠊎去承認我買帶了老伯包。 啊！無無無無無無無。你好咩？你好。你好咩？所以啊，怎麼樣？ 買菜也食咩嘛？ 食你都有想食，你个工錢个菜又買，又買掛單，你前面个老伯都講買了，恁，啊，有你有用哦。 有人拖，有人拖。 人家狗開講買今年都買，你都他別个樣啊，買棺材都你帶外去面。 買得算你好似金網坡啊，會啊，會夾夾夾落，再過落，再你很急呀。 哦，該電視機因為用錢啊。 火燒狗上面。 哎，火燒狗啊。 火燒狗。 哦，火燒狗。 今日辦啲咁上樹等个做好誒。 我个大家通。 係吧？我跟你說，這幫手个自家自家都上，上就上。我來往就到中間。 走開咯，走開咯。 你上。我多年了，應該有。 什麼意思啊？拜拜。喂。 一擺佢還樣一個上。 𠊎都無看到啊。條索恁多隻咩？ 有个啊。 𠊎會知啦。 都有上面有看到了。 毋對，𠊎小狗來放，你看到幾毛來放？打五行吧。 係啊。 這毋對不咯。你到幾毛來放？就嘛你不呀？ 一般人哇，金烏了喂。 分人上來，搞牌。 你去坐位去哦，𠊎看你穿了去摸摸運動誒。 分佢都講價，幾位走啊你？ 你該做業績用錢用了吧？啊，老實講，無牙板跟人講，係無啦？ 哎。 牙板个hindar你啦，像你个老伯都無做你講啦。你無做相信个hindar你，你咪失敗。𠊎三九陽骨路，𠊎名聲響響啊！莫講𠊎講響啦，佢敢可以來問，可以來尋，啊，來骨路鋪頭啊，來鋪頭問佢老伯到人樣，反正可以問个東西。 哎。 啊，該像隻腦自家會啦，但講自家壞壞得搭笑个，老師佢會講，10隻人咧，九隻人講你好，一隻人講你壞，該無聽个，該係壞人話。 該你問哦，該係貨个會請个罵了。 係咁樣，這樣這樣辦佢無法條咯。 係啊。 講啦啦咯。 莫講正一般啊，該無publikasi kan人知哦，恁本百條題啊來啊。啊，30巴仙啊，得30條啊。 𠊎知个，我講。 你會毋會知？ 啊，你有講一趟，我毋知。 哦，你擺面呢，該哪啥咯？ 你莫講連連了啊，關鍵沒有給給了呀。 哦，你擺面該哪來啦，啥咯？你上個變个地方？ 毋會，我哪會啊？ 變个咯，啊，上帝好了啊，你尋你，你有三毛，上帝好掉下去，你看你哪分个講上去啊啥？你看那個Nicholas Pang啊，Nicholas Pang啊。 哎呀，牛仔，啊， 喂？阿莫里來。 因為你識个，識个送你行。 送你行。 你。 搞票？你這班無鐳人無來講話啊，你這班無鐳人無來講話啊。 你別啊，用隻細貨無本，用隻細貨無本事養啊你啊，啊，來講咧講甲講面衰啊你。 無來講話啊。 用隻細貨也無本事養啊，講咧講甲，講咧講甲，買棺材分你，買你咪知啊。 你這班人天天知知，你那個本來生買，你講，你講，本來生買。你這隻隻本來有買啊，隻隻看那生買个啊。人家老拜託打打山東來買，還來講。 你過來上來。 哎。 上你行，你个古先生做頭手。 哎。 哎呀，做麼个佢兜殺得人鬧咧，你自家得人鬧啊？今日喊你等你自家看，你看過來，手用過來過來，莫講佢買佛，因為該係無selamat，無樣做人。 本來佢聽block人呢，再也無用，我自家搞票。 該咪陳雲輝老弟。 係啦。 無落雨个。𠊎咪講啊，你講拍个陳雲輝咧，開𠊎block，接𠊎上，上个lab一隻死，𠊎毋會講話，還係接𠊎上lab，𠊎分佢500千。𠊎毋會講話，還係接𠊎上就好啊。 係啊。 不過嘛，你接𠊎上lab啊，lab無一隻死啊，無5 minute啊，會等下開你把block去了。 啊，該你就講有鐳呢嘛。該所以你講有鐳啊，你感冒啊，這個上lab500千。 所以你愛， 係咪失敗？ 你古晉吹比賽，我擺。𠊎將在，𠊎將古晉啊，攞古晉啊。 你無鐳，你簽𠊎買个，簽𠊎paling來討該分啊。 哎，無按鍵啊， 過來無本事啊。 你老廠講啊，你去打包打電你討鐳啊？有樣無樣啊，上次。 哎喲，你頭那包了，我點咩啊？了了了了，哎呀，還追死你啊！ 毋敢你老廠講个，毋敢你老太講个，拜託你莫敢過落去講恁多。古晉做事，無隻禮拜打電，有鐳啊，樣500。講你係咩？講你老太啊， 用，𠊎一殺到馬來西亞，一殺到印尼啊，本來佢500，500又一到鐳。 500咪有8個鐘咯。 你今日八朝晚上來講了。係啊，你八時你恁叫我，該朝晚上來講啊樣。 阿伯毋係，你係電子人啊，該時間你該講到尾咩啦，電子人哦。 哎，意思你電子人，你係電子還係，你八時來三你朝上我電子股。 今日老太爺當時親兄弟講个，尾你問𠊎。好啦，朋友，你个事情你來擊敗。 哎，殺个，我還有談个事情个，老闆。 你叫个，𠊎無你个事情，根本你个事情，你還來食飯無？你還來食飯，你還愛个喲。你無食飯，你就，你還來食飯，你就無你个，你無食飯，你可以你个。 過來，你都講个事情了，你都講去，哎，去，合作食等來，都講个事情了呀。 𠊎毋係講話salah血壓藥，血壓藥啊！𠊎今日棺材咧，𠊎買點問你先啊，你好呀，𠊎你本身棺材肚个老鼠啊，養五生个人啊，你啊。 毋係講，你食飯能粉有買个無啊？ 啊，𠊎愛講 啊，上次你無來問啊，你飯破斷褲爛，你條本錢啊，幾百年，你打另外想也買幾百。你面老个七樣啊，騙出去半年，幾百年。 喂，講呢，細貨你會用个會毋歡喜？ 𠊎同你講啊，這你打另外上次啊，這你飯破斷褲，你細貨斷褲，幾百年，差不多你買片本錢，幾百年，過年了，跟你改一半，好，無搞。 該 你半年當當打另外上次咧。 該明日細貨啦。 你看，追一下啦。你慢慢都搞，你把。 今日都有消費，消費啊，沒有硬啊，追啊。 哎，這追牛硬，你 牛硬，你飯破你老妹接到。 啊，你牛硬， 你這你老妹啊，到掉，該掉个錢啊，我騙你啊，牛硬。 你都講說牛硬，該看你牛硬無誒？ 毋曉，過來過來，追麼个牛硬，我講。 Makanya，所以講，怎麼樣？過來沒有？好啦，朋友，𠊎頭先講話會使啦無？自家做一隻人个啊。講恁多無用啊，假如自家做一隻人就錯處對天對地毋處个啦，講恁多無用啊。Makanya你點點你個反正本就好了啊，就你無本事應佢了啊。你單儕細貨無負責無用啊，你講恁多無用啊，明白啦？這個意思啊，你了。 有个地路，喂。 對了沒？ 對了。 啊，makanya人做人出樣形了kawan。自家做人咧，𠊎你講啊，咧Facebook講出來會kawan，記得記得咧，咧Facebook度人講个會啊，哪生他一樣。99,9啊咧，無相信啊！這個1,000,001，正來相信啊！在Facebook度人講个話，全部靚靚冷冷強強，像个別種對了，你看啊，一隻細貨个，也佢無本事養佢啊，無本事教佢啊。佢還講出來大話講到有麼用？ 哎，話說你看你講个細貨，佢講放下走的。 哎，話說你看下一走，你還沒幾擺啊？佢問个垃圾桶咯，你還沒幾擺啊？一張一趴，一張一趴。 𠊎幾擺，擺𠊎下了樣。你買幾擺Facebook，你也帶買下樣，帶買幾擺，你買我來的狗。 我Facebook講古安年叫過來个，這個名。 買過來，細貨啊，有買衫褲分佢嗎，個人？ 你買幾擺老擺，你死，有人朋友會咬親你的，那對手你的幾擺面咯。 哦，你娘到佢哦，千八箱个咧，哎，米買啊，買辣，買啊，米買啊。米辣的啦，買米哦，麵啊，你還買麵哦？聽到哈？米買哦，還買米哦，幹啥？ 米米辣。 你買米米辣，你買到米麵，你也買麵哦？ 哦，Bangladesh。 啊，Bangladesh啊，米Bangladesh啊，千八箱啊，你99巴仙个價个呀，人真正年到佢。 啊，該我大幾擺，我也毋會講恁多，老擺到人家達到會死啊，你時間忙到，你時間到，你就死，不要看到幾擺面。 啊，你講你个頭髮，你講啦，你講你个頭髮，屬於了，了解單儕个事嘛，你知哦。每隻人都會死，該必須要講啦。 佢無人，佢挑定个人。 無講，佢無 你講恁多，你又講身家又一多，還無那個幫別儕啊個頭家叫拜託你，你佢都還死，死啊幾百年。 𠊎咪講啊，講自家做人咧，莫恁堅持啊，莫講selalu死死死。該死咧，每隻人會死。 幾百啊，我。 無啊，做了，還點幾个啊，無个你莫做事，一時時个呀。 你老闆，老闆，你幾擺𠊎無騙你，從一嘴个你真正𠊎無騙你，這段時的，你少時老闆，你掉的。 你叫你分你老婆無？養細人呢，問你啊。 係，𠊎係多好，幾多好？幾多好？1號、2號，𠊎係5號有記哦。5號佮15號哦。 也記5條10條哦。 哦，兩條半。 哦，兩條半。 5條啊，你1條啊，變6條啊。 過來票，記啊，過來票。 無啊，你 啊，你當當講，叫你分你細人，你講最尾啊，該你無叫無，你當講誒。 幾擺啊，過來票，古今个條規條手个鐳啊，有幾擺鐳个啊。 係嘛？當條个啊，條手又好啊，幾千塊有啊。 哎。 係啊，我講錢來，你條規係錢來啊，我會定三星四啦，你無搞啊，你嘛毋好把該啲，該不要講每個該辦貨樣哦，無辦鐳哦。 你這擺你最近垃圾个， 咱今年最愛啊，咱今年最愛，本來老婆慘說法最愛。 那你講這擺最愛咩無共你鬧到？ 啊，最無用个人了，我講咯，啊，分老婆追个吧，還用說法樣啊，最無用。 我無用講幾副。 無跟有贏个，老闆。 有贏咩？ 有贏个啦，無人無贏个，乜應該咁講啦。 過來喂，𠊎來不及，過來喂。𠊎來無見得得，今晡日咧，你係聽啊慢慢講，博士𠊎樣般樣般啊。講哦，講恁多無用，細貨無分無負責，你識聽過無？ 聽講，你分落過嘛？三個L出呀。啊，無用个，真正無用个，咱講，咱今日不是多歲啊嘛。 你个意思，你欲講說你還分个萬單彈作吧？ 但是阿富講个無，阿富啊，阿富啊。 各位聽眾。 𠊎乜講過啊，Nicholas Pang啊，你可以𠊎行會人問手機啊，過了人問手機時間，分明行會，𠊎行會人啊。你聽𠊎老婆博士，𠊎萬單博士𠊎哦，講𠊎壞壞，無負細貨，無顧細貨無？𠊎恁遠遠咧，𠊎無你做出做顧𠊎細貨啊。馬上就來出費用錢，一隻細貨，講咁老妹，將嘛个老妹條件咩啊？你用啊？哎呀，該這毋好了，該這輪下架了。 該是給你老拜託个手啊。 係啊， 係啊。 今日會明天你手啊，親親个啊。 哦，嘿，佢相親个。 你八個青年會。 一青年會。 你看人會為他，你看人。 哎，還有錢个沒？還有啦啦。 你講是繼續落中間。 啊？ 還有落中間啊？ 無事。 有落去同埋條，同埋全新个日本个了，全新个用那麼落啊？用做啊落全新个了，大家參加沒有？ 哎，曹雲發。 曹雲發做樣个了。 好啊。哦，好哈。 啊，這作家咧，不跟我說。馬菲亞頭啊。啊，馬菲亞頭做呀。 好啊。有嘢沒？ 你邊啊？ 啊？ 你邊啊？ 不看嘞。 你Bangladesh，這樣Bangladesh啊？ Bangladesh，多多少少啦。 講毋係講肥啦，講係咯哈。 哎，我 你看，無心，你無心个人哦。 啊？ 你用無心肥啦，用你哦。 哎哇。 哎，我靠，用你呢。 哎哇。 做麼無變？我想他地方做傳來來頭路車用个啦，就係啦，都無時慢用肥啦，肥啦，一錢一錢啊。 哎，咁種樣哎，你一下啲个，佢鬧鬧下个又過了。 無啊，特別三個有無去聽啊？樣个。 係啊。該個轉啊，咪鬧。 啊，不係。 我那個路个轉啊。 前幾日無開看你啊。 咪個轉啊。 咪個轉啊。無啦，你過來啦，幾錢啊？ 開始錢啊？ 這是錢哦。無聽人講，我還吂識聽到你，無問人知啊。 哎。哎，無問到啦，這啦，無問咩錢啊。 現代以前啊，特別現代頭路好賺个鐳啊。 哎。 特別佢現代个咧，佢好賺个鐳，特別本錢毋會大啊，佢咧。 哎，哎。 佢啊，特別你又開到到上咧幾百面樣，你嘛，佢也下落去米蘭的啥？啊，本錢你買股捧一番。 呀，會。 大家毋忙啦，你買股捧一番打馬戲啊，你該買電腦買東西。較好賺啊，用你好賺啊，吼，啊。 啊？ 該本錢毋會大啊。 毋會多大，看位所啦， 啊。該位家己裡嘛都好个。 係。 電腦又轉來，電腦轉，我可能變面。 因為像係打電機。 係啊。 所以打電機用咪好，四行出个啊。 你每個小波个，每個小波个歌啊，對不對？早先，差不多早先去打電个小波个。 啊。 OK，OK啦，該啥，來，做嘛？ 好吧，該啥，好吧，OK吧。 有，有，有。 有。 現在放，𠊎獨獨來放啊，你講啊，𠊎頭家水塘，佮𠊎婆家水塘。佢在Facebook度了，愛講大會好啊，佢个細風會負責到來先。莫咁老妹樣。麼儕負責啊，都強。當儕細貨無本事將，還講大妹還罵人老妹。對啊，走走走。